오늘은 시간이 없으니 다시 한 번만 봐드릴게요. 진짜로 봐드릴 수 있습니다. 그리고 이모님 안녕하세요. 네, 아이스크림이 동생 봐드릴게요. 통장으로 5천만원 입금해주세요. 그래 휴가가지고 그 대신에 통장으로 5천만원 넣어줘? 고마워. 이모님은 통장으로 5천만원 입금해주세요. 자, 드디어 선생님 해드릴게요. 먼저 아이스크림님부터. 네, 빨리 봐드릴게요. 아이스크림님! 그게 아니라 아이스크림님은 선생님 아이스크림이었어요. 아, 그렇군요. 휴가야 받을게. 거야, 넌 옛날에 왕비였는데? 이번엔 이모님 봐드릴게요. 이모님은 옛날에 병아리였는데요? 네. 잘 어울리시네요.